మునగ ఆకుని ప్రతిరోజు 15 గ్రాముల చొప్పున తీసుకుంటూ ఉంటే గుండె జబ్బుల్లో ముఖ్యంగా కొరోనరీ ఆర్టరీస్లో బ్లాక్స్ రావడానికి కారణమయ్యే కొవ్వుల్ని చెడ్డ కొలెస్ట్రాల్ని కరిగించడానికి ఇది బాగా ఉపయోగపడుతున్నాయని రుజువవుతున్నది. ముఖ్యంగా ఈ మునగాకు వాడటం వల్ల ఇందులో ఉండే యాంటీ ఆక్సిడెంట్స్ లాంటివి ప్రధానంగా 13% గ్లూకోజ్ స్థాయిలు రక్తంలో తగ్గటానికి ఉపయోగపడుతున్నాయని, అట్లాగే 30% ఎల్డిఎల్ కొలెస్ట్రాల్ తగ్గటానికి, రక్తంలో ఉండే చెడ్డ కొవ్వులు ట్రైగ్లిజరైడ్స్ లాంటివి 86% తగ్గటానికి మునగాకు ఉపయోగపడుతున్నదంట. ఈ ఎల్డిఎల్ కొలెస్ట్రాల్ ట్రైగ్లిజరైడ్స్ ఎక్కువ ఉండటం వల్లే రక్తనాళాల్లో ముఖ్యంగా గుండె